콧골이 뇌졸중 부른다. 콧골이 그냥 시끄러운 게 아닙니다. 수면 무호흡증, 심장병, 뇌졸중까지 부르는 조용한 살인자입니다. 옆에서 자는 가족도 당신도 위험할 수 있습니다. 그래서 추천하는 게 바로 콧골이 방지 베개입니다. 이건 단순한 베개가 아닙니다. 인체공학 설계로 머리와 목, 어깨를 정확한 각도로 받쳐서 기도가 열리게 해줍니다. 기도가 막히지 않으니 코골이가 줄고 깊은 잠을 오래 유지할 수 있습니다. 일반 베개보다 높이 각도 조절이 가능해서 누가 써도 자기 체형에 맞출 수 있습니다. 탄력 메모리 폼이 머리 무게를 고르게 분산시켜서 목 어깨 결림까지 예방합니다. 실제 사용 후기에서도 첫날부터 코골이 소리가 확 줄었다는 반응이 많습니다. 옆 사람의 숙면은 물론 본인 건강까지 지킬 수 있는 거죠. 병원 가면 수면 검사만 50만 원, 코골이 수술은 수백만 원입니다. 그런데 이 베개는 오늘 특가로 단 4만 원대, 다음 주면 가격 다시 오릅니다. 코골이 방치할수록 위험합니다. 가족의 숙면과 건강 하루 만에 바꿀 수 있습니다. 아래 링크에서 바로 확인하세요. 잠 못 자는 밤 오늘로 끝내세요.